บายดีสวัสดีครับผม Hello Welcome to the channel again Yeah already here at one Laos Sakino or one Laos Tenimit for Laos New Year Today is a first day Yeah They will be, celebrate about 3 days Today, tomorrow and Sunday Yeah Today is only they open a restaurant and some entertainment. And tomorrow they will have like Miss Sangkhan contest or Miss Lao New Year pageant contest. Yeah. And Sunday they will have the parade. You know, over here is Lao New Year festival in Texas. Yeah. They will hold like over 20 people here. On Sunday, yeah, I'm serious. You believe or not? When I got here, it's raining again. The rain just stopped. Yeah, the rain just stopped. Last week I went to a rock wall, Dallas. Yeah, it's rain too. I know. they welcome me or just I just bring the. The rent to them, I don't know. They might welcome me. Yeah. The entry only $5. Yeah. Tonight $5. Tomorrow night is $5. Yeah. And Sunday is free. The admission. I mean, yeah. Tonight only $5. But last week I went to a rock wall. Yeah, rock wall. Temple. They didn't have any. Free admission free, yeah. But in Houston, week before last week, they charge you like $15 to get in the temple, yeah, to the contest area. Yeah. See, they have like today, April 26th, Lao Fok operate street food, monks, blessing, live music today. And tomorrow, Nang San Khan beauty pageant, culture performance, and Asian street food, live music. And Sunday, New Year Parade, live music, street food, monk blessing, yeah, right there. Yeah. I'm exciting now already. Yeah, I'm excited already. Yeah, like I said, it's the Texas largest last New Year festival in Texas. Yeah. Over 20 people will be here. Yeah. I mean 20,000 people. I'm sorry. Yeah. That's parking, that's all, for the temple. But you can park somewhere else. They will charge you like, you can park in their house, yeah. And somebody open, like they will charge you like $5 or $10, yeah. Sabai di na pi long no? Mi jai phuom ngam ni ka lai. Ka pa chao ka mang yu ta na wat Thep Nimit. No, wat Thep Nimit no? Rue wa wat Laos ak Sakino. แม่นเนาะโอเคบาสกินอลราคาเขานี่เพื่อนเอาแต่$5มื้อนึงเด้อพี่น้องเด้อ$5กะวัดได้ก็เห็นกับสนเทียบเอาเนาะพี่น้องเนาะแต่อยู่วัดสกินอลนี่มื้อนี้เพิ่นเอา $5มื้อแรงมื้อตะแรงเพิ่นเอา $5อีกเท่านั้นหมดจ้ะแล้ววันทิศฟรีพี่น้องเด้อวันทิศฟรีประมาณนี้เนาะครับเจ้าจะเข้าไปไหนอันนี้เพิ่นแห่เพิ่นแห่แม่นแม่นแม่นดีละเอาขับไปไหนกันเด้อนี่จะรวมงามคนละอันนี้ไทยสวนมอนเด้อเจ้าอันนี้ไทยสวนมอนไทยตะแคกไทยสวรรค์นี่ไทยสวรรค์ไทยตะแคกกระพุ่นอย่าอันนี้สวนมอนอย่าชื่ออยู่ดอกสวนมอนนั่นนะเสียงมาร้อยชั่วโมงจะไหนมูจะมาฮอดโมงหนึ่งกลางคืนนางศิริคุณอย่าเอาสั้นนั่งซิลิโคนเบิ่งเอาได้เด้อมึงจะชื่อบ่ดีนะเอาสิถ่ายหูไว้เอาสิถ่ายหูไว้บุญทวีเนาะลูกแม่น้อมลูกไอ้น้อมว่าเจ้าน่ะแม่น้อมแม่น้อมน้อมไอ้น้อมมันเฮ็ดการอยู่นะน้อมคนละน้อมคนละน้อมบ่พ่อเพิ่นชื่อบุญมีบ่แม่นชื่อน้อมมันมี2น้อมได้หั่นน่ะน้อมเฮ็ดการอยู่สัปปะสาทผู้นึงบ่แม่นบ่เออดียินดีที่รู้จักเด้อบุญทวีเนาะชื่อวีรัก
ูดเหรอโอ้บีโอเคจังไรเรามาฮอดนั่นคือเมียข่อยกับมาแล้วลักษิบอกเราเด้อโอเคเอาโอเคเอาเราไปฮู้ที่เข้าละเดี๋ยวนี้ได้ล้มกับพี่น้องนอกข้าพเจ้ากับมา 2-3 เทื่อค่าเข้าคดีบ้าเป็น105ดอนเนาะพี่น้องเนาะแล้วก็ตอนมานี่ก็ฝนตกอีกพี่น้องก็ฝนตกอีกตอนข้าพเจ้ามาเนาะก็ฝนตกอีกเสร็จแล้วนี่ข้าพเจ้าก็ไปวัดร็อกวอเนาะก็ไปวัดร็อกวอฝนก็ตกเนาะฝนก็ตกแล้วข้าพเจ้านี่ก็มาวัดสักกี่นอนี้เนาะวัดโฟดเบิร์ดนี่นะฝนก็ตกอีกหาก็เซาฝนก็ได้เพิ่นต้อนรับข้าพเจ้าบ่หรือว่าข้าพเจ้าฝนไม่เพิ่นบ่จักแต่ว่าฝนก็น่ะเซาไปแล้วเนาะก็ดีอย่างนึงเพราะว่าเฮ็ดให้อากาศเย็นไปหน่อยนึงเนาะอากาศกันอยากร้อนได้หน่อยนึงอันนี้เป็นกระขายน้ำขายในอันนี้ก็แมนบอลนะส่งพระเนาะอย่ามันส่งพระนี่ส์ you can pour water to the Buddha and ask them to blessing you or look over you you can ask like good thing come to you yeah.Yeah, you can use the water here and do that. วัดลาวเทพนิมิตบาทกันใหญ่นี่ใหญ่บ่เคยเห็น This is one of the biggest arms bow. It is Buddha 50 inches across. This is birthday of Buddha.บาทใหญ่ไทยใหญ่ว่าเบิร์ดเดย์บุตรใส่กินเต็มเด้อมีออกเด้อใส่น้ําใจหั่นแหละเงินปัจจุบันใจกับใส่น้ําเด้ Monday Tuesday Wednesday Thursday Friday ยาโชคดีปีใหม่สาธุสาธุอันนี้จะพามันเกิดพี่น้องเนาะพ่อแม่กลับไปชมมาเพิ่นละบ่อย่าสะดืมเด้อพระอยู่บ้านพระอรหันต์อยู่บ้านคือพ่อแม่เฮาทำบุญนำให้ก็อยากให้เฮาลืมพ่อแม่เฮาบุญนั้นสิบ่ขึ้นบ่เกินเด้เพิ่นเว้าละเด้มาพี่น้องเนาะมาวัดทุกมือกับมือเฮือนมาด่าหมู่ให้แม่เป็ดบ้านนี่พี่น้องบักใหญ่นี่พ่อแม่สิว่าหยังเฮาก็อดเอาบาดสวรรค์เป็นลูกเป็นหลานบาดสวรรค์ตัวนี้นะท่านสามารถป้อนเงินให้ได้เนาะ This is heaven bow yeah you can put money in there and ask them for ask them for the blessing yeah now this is sand castle yeah they do this on Sunday after Nang Sankhan parade yeah this you can you know like a fortune we have fortune yeah you can you know like select the numbers by picking up the numbers and then they will tell you in the ticket or something like that yeah one thing see นะพี่น้องเนาะประมาณนี้ wow แม่บอลขนาดนั้นมือสะบิดซื้อได้นี่เนาะมือสะบิดซื้อได้อยู่วัดสักกี่นอทุกคนสิรู้จักคนลาวอยู่ทั่วอเมริกาสิรู้จักเนาะว่าบุญนี้ไงปานใดบางคนก็ซื้อไปยนต์มาแต่ละที่นะมาลินบุญนี่พี่น้องเด้อมาลินบุญนี่เนาะประมาณนี้อันนี้ก็ซีเมนต์บ่อนน่ะศาลาเพิ่นข้าพเจ้ามาวัดนี้ก็บ่ได้เข้ามาจ้าเถื่อได้นี่จังไหนสิได้มาหาเพิ่นก่อนต่อท้ายคลิปเพิ่นก่อนเนาะได้มาหาเพิ่นอยู่อันนี้ก็เป็นศาลาบริเข้ามหาเพิ่นจ้าเทื่อนี่ This because Sala where the Buddha prays the monk some monk they sleep in here too สบายดีไหมป้าสบายดีจะมาเป็นสายละ
มาที่ฮูสตันมาหลายเทื่อหักบ่ได้เข้ามานี่มาเออมาเบิ่งแล้วบัดนี้นะวัดกับบ่ใหญ่วัดกับบ่งามปานใดล่ะวัดบ่ใหญ่แต่ว่าใจใหญ่วัดน้อยแต่ว่าคนมาหลายคนมักเกิน 3,000 คนปีนึงกระแท้ล่ะบ่ออกฮอดกูโก้ออกฮอดอันข่าวโลกพุ่นล่ะเป็นนาเป็นวัดที่ว่ามีคนมาเล่นบุญปีใหม่หลายที่สุดของรัฐเท็กซัสงามดีพี่น้องนะสังขาเพิ่นเนาะพาไปรอบๆกันพี่น้องเด้อให้มันได้หลายทุกบรรยากาศเนี่ยเพิ่นว่าวัดน้อยแต่ว่าใจใหญ่พี่น้องก็แม่นวัดเพิ่นน้อยแต่ว่าดังเนาะอย่าซีเซดว้าวก็อีเซอ not the big temple only small temple yeah the parking the no parking area not a big land but it's famous it's popular everybody loves to come here every year over 20,000 people yeah yes only first day hereSomewhere else, not like this, on Friday night, only here. This Sim, they call Sim. Yeah, put that Sim man, okay, not, you know, Sim pun. Khap jau ka kho thai clip tu ni kon la ka. Ka chi ya na, ma kho thai hoop, chan Sim pun no, ngam di. Toa khap jau ma yun ni ka bu khai thai Sim, no. นี่ก็การ์เดนโอ้ดิเซลยาเนสซอรียาเนสซอรีเนี่ยโอ้ kind of visit table yeah you can buy here and because some they bring from Laos too from Asia yeah wow let's seeThe last day I might come go to get something here. Yeah, yeah I will stay here like 3 nights. Yeah. 3 days, 3 nights. Today is Friday. And you see the parking, that's all. Yeah. Swai. Nyang, oh, make you know, bring it on. I will walk around first. Yeah. Walk around.Before the dark, yeah. Because tonight they have like loud street food, they have like live music, yeah. Entertainment, and they got like a blessing from the monk, yeah, from the monk, something like that. Can't say about บุญปีใหม่อยู่สักกี่นอนี่วัดสักกี่นอหรือว่าวัดเทพนิมิตนี่นะปีหนึ่งคนสิมาลินนี่3,000คนเกิน3,000คนพี่น้องปีหนึ่งเด้อปีหนึ่งอันนี้ก็เป็นแฮนด์เมดนะไป something for the kitchen sticky rice box yeah the cooking something the cooking riceSticky rice, everything. Yeah, these are the last stuff. Yeah. The meat what cow, me and not long, no. Meat what cow, me and me. Wow. นี่ก็ห้านขายน้ำ ห้านนี่หลายพี่น้องห้านนี่ก็สิแม่นน่ะท่านห้านเพิ่นล่ะอ้อมแอ้มอยู่แถวนี้เนาะแต่ว่าข้าพเจ้าขอย่างอ้อมซะก่อนเนาะเพิ่นออกก็ประมาณนี้อันนี้สิแม่นสถานที่ขายน้ําขายเบียร์เพิ่นเนาะสิแม่นของวัดประมาณนี้This space for live music tonight yeah Happy Last New Year2567 Wat Lao Thep Nimit. Yeah. It's a
live music there for tonight. Look at that graphics. Hello. Wow. Somebody, somebody. Tony, Barbecue Express. Wow. Barbecue Cleo. Yeah. The music to loud. Yeah, that's a restaurant music. So I have to I have to get out from there. It's a restaurant music. Yeah. They're getting me trouble already. All kind of food here. Honey, like, you know, honey, good. But, Kavjariwa, I like it, you know. Honey, you can't get your pet. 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 You can't get your แต่ว่าฝนตกแล้วเขาเจ้าก็ลุ้นราคาให้เนาะเจ้าลุ้นราคาให้คนนี้พี่น้องแซ่บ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 แซ
ลาวฟู้ดนี่ลูกสมอลครับปูน้อยพี่น้องปูนาปูนาปูนาปูน้อยหรือปูนาที่กันบ่ปูนาปูนาน้ำมันไม่จางว้าวโอ้เกลียวเนี่ยAnother music, another music. Right now it's 5 o'clock. Yeah, still have the sun a little bit. Yeah, I'm saying it's over here the tin. You rent them to sell everything here for 3 days, 3 nights. Yeah, they charge you like $1,800. It's Laos now. New Year celebration. Each state is not the same.Yeah, it's not the same. And like I said, they will celebrate until 4th July with the Independence Day of this country. Yeah. I say too many clips on it. Yeah. But some place, they will celebrate a different day, different week. Yeah.ก็คือข่าวประจำที่ว่าไปพี่น้องเนาะมีมาอยู่อเมริกานี่ก็เป็นสลองไปจนกระทั่งวันที่4เดือน7เนาะพร้อมเดียวกับวันนาซาดอเมริกาของวันซาดอเมริกามีอากาศยังท่อนอยู่คนกันยังบอมาปันไหนอากาศยังท่อนเนาะประมาณนี้เพื่อนว่าไปแล้ววัดบุญไงแต่ว่าคนออกมาเนาะผมมันม้วนหนึ่งมันม้วนนั่นว่าเวลาข้าเจ้าเฮนักสังขารขบวนข้าเจ้ามีหลายพี่น้องเนาะมีหลายแล้วก็สลายคนลาวก็อยู่คุ้มมีหลายอยู่อ้อมแอ้มนี่เลยเนาะเฮนคนลาวเนาะเป็นจุ้มเฮนคนลาวว่าจะไปแบบเดียวกับยูริเซนาเนาะคนลาวมันซื้อดินอยู่นี่ปลูกเรือนอยู่นี่เนาะประมาณนี้ตัวนี้ก็จะเป็นห้านประกวดเพื่อนเนาะงานประกวดเพื่อนมาอีกแล้วมันอยู่แจ่แท้ยังบ่เปิดเท่าบ่นี่โอ้แม่ข้าแม่ข้าจากบ้านข้าพเจ้าก็มาจากฮูสตันเนาะจากฮูสตันนี่มาหาฟอร์ตเวิร์นนี่ก็ประมาณ230ไมล์เนาะใช้เวลาประมาณ4ชั่วโมงขับรถเนาะก็เทียบเอา230ไมล์สิเป็นจักกิโลเมตรเนาะกันเกรียวเด้อพี่น้องเด้อแล้วขับรถก็แปลว่า120เกิน130พุ่นล่ะเนาะ4ชั่วโมงนี่4ชั่วโมงเนาะบ่ห้านนี่พี่น้องเนาะห้างขายเครื่องนี่
ครับเจ้าก็บ่ได้เว้าให้คนลาวเชื่อเนาะเจ้าเก็บอยู่ $1,800 ดอลลาร์พี่น้องเด้อบางอัน $1,800 ดอลลาร์เนาะอันนึงเพราะว่าแต่ละบอนก็ต่างกันคือว่าข้าพเจ้าเพิ่นเก็บ1,000นึงเนาะเก็บ1,000นึงแล้ววัดแล้ววัดรอกว่าเพิ่นเก็บ500คือว่าฝนตกฝนตกแล้วเพิ่นล่ะได้เฮ็ดแต่มือเดียวเพิ่นก็ลดราคาให้ว่าแม่ค้าก็สู้เด้อพี่น้องเด้อเจ้าก็สู้เนาะสู้ก็คิดว่าเจ้าก็สิได้กําไรหั่นล่ะประมาณนี้เนาะประมาณนี้พี่น้องอันนั้นก็เป็นมือที่ได้ซื้อเด้อพี่น้องเด้อนั่นคนก็สิมาหลายแล้วนี่แสดงนี่มีคํามีคําใครชื่อคํามาเด้อมาชื่อคําเด้อเซนละ500,000 500,000 ลาววะ500,000 กินลาว500,000เงินบาทขึ้นนั่นลาวใครออกมาจะใส่อะไรนี่ฮะมาจะใส่มาติฮูสตันมาติฮูสตันมาติฮูสตันมาก็ฝนตกกลางทางโอ้พายุเห็นจ้าพายุเนาะแกมาจะใส่โอ้ไก่ไก่ไม่ค่อยเนาะแต่มีพี่น้องกันพี่นิดอะไรพวกไอ้แอ๋กูเราเสียชีวิตกันโอ้โหป่ะเอามาพี่น้องนะจิ๊ดับไปมาคนละกูจะกันกระทำกันเนาะมาได้ใส่มาได้รัดไหนว่าส่วนหลายคนคือข่าวเจ้าได้ว่าไปแล้วเนาะคนนี้มาจากทุกรัฐเลยอย่างว่าคนลาวนี่มันคนก็ซื้อปืนยนต์มาเนาะซื้อปืนยนต์มานะมาเล่นบุญปีมาอยู่สักกี่น้อยเลยพี่น้องเลยอย่า so I greeting somebody anybody they came from different state from me see another guy I just talked to come from Arizona yeah like I said the most a lot of people live throughout this country yeah they came to to celebrate the last New Year, yeah, something like that. It's not like you see, it's not big city. You can look at my clip. Look at my clip. When I go to Wat Lao Houston, or Wat Lao Rock Wall, yeah, something like that.But over here is they got to me restaurant or to me gift shop here. Yeah, gift shop here. They put nothing wrong, no. ที่ข้าพเจ้าได้บอกไปละคนก็มาจากหลายรัฐหลายเมืองคนลาวน่ะบอกว่าคนลาวมาริมบุกินไม้ลาวนี่นะมือมันคิดทานเฉียนเนาะทานก็หูได้แล้วแต่ว่าผู้ใดบ่ได้มากับเบิ้งคลิปเอาพี่น้องเนาะแต่ว่าข้าพเจ้าคิดว่าข้าพเจ้ามามาทายเป็นพุทธมิตรล่ะนะมาไปน้องทายผลิตได้นี่อันนี้เพิ่นก็ยังทั้งข่าววัดนี่ก็ยังบ่แล้วค่ะนี่เพิ่นกําลังหาเงินอยู่พี่น้องได้ประมาณนี้เนาะบาเดอร์the parade they want do in here yeah they will do around the neighborhood yeah on Sundayครับประมาณนี้เนาะให้เนาะก็ first clip ก็เอาไว้แค่นี้ก่อนเนาะครับเจ้าก็สิพยายามเอาถ่ายคลิปอีกเนาะอันนี้เฮ็ดเป็นคลิปในระยะกลางเว้นเนาะอีกกลางเว้นแล้วก็พบกันใหม่อีกคลิปหน้าพี่น้องเด้ออีก3มื้อพุ่นล่ะพอข้าเจ้าข้าพเจ้าก็ตั้งใจมาลิ่นเนาะจะ drive here from Houston to Fort Worth take me about 4 hours and got a tornado too a storm on the way here thanks God they just stop thank God from Houston to Fort Worth about 230 miles something yeah
file die, drive. Yeah. Okay. Let's see the outside. Now the people coming. Yeah, they start coming now. Yeah. It is different from another state. Yeah, people coming, start coming now. Wow, see that? Only $5 admission. Yeah, not expensive than somewhere else. Yeah. Oh, excuse me. Yeah, the people start coming now. You see that? Yeah, they do party around here. Yeah, on this street. Yeah, all the way from there. Yeah, yeah. The people looking for the parking, but over here is full. The temple parking. No additional charge for the parking. Yeah, but somewhere. Some state, you have to pay for parking too. Yeah, something like that. Okay, thanks for watching this clip. I will see you next clip. Yeah. Thanks for watching. But don't forget to like, comment, and subscribe for me, please. Yeah. I just come back. Yeah. I got a fan club, follow me now. Okay, good luck. Happy New Year, everybody. I wish you'll be healthy. Yeah. Be successful. Successful what you're doing. Be rich. Yeah, something like that. See the police. We drive around 24 hours over here. See? Good job, officer. Got a lot of blood, no? Kachaka see land a lot. Kachaka break we. Hi, Kachaka Bopinang, no? Kachaka, who are. เจ้าเห็นหน้าที่เจ้าก็จะออกทีวีกันเนาะประมาณนี้เนาะครับเจ้าว่าสปีดคลิปจะว่าให้ท่านได้เบิ่งหน่อยนึงเนาะก็ขอขอบใจที่ท่านสมมติเบิ่งเด้ออย่าลืมกดไลค์ให้เห็นกดติดตามและกดกระดิ่งนําในข้างในเนาะประมาณนี้ก็พบกันขึ้นหน้าพี่น้องเด้อจะปีใหม่นี้เนาะก็ยังถึงว่าวิธีสีถึงเก็บละก็ขอให้พรในทุกท่านจงมีสุขภาพแข็งแกร่งคนเจ็บจะได้คุ้มไข่มีเนาะ ชื่อได้ไข่มันปรารถนาสิ่งใดก็ได้สิ่งนั้นแล้วก็ให้ห่างให้มีเนาะให้มืดเว้นมืดกำผู้ใดก็ได้มีเว้นมืดกำเนาะก็ให้เจริญเรื่องแต่ตลอดฟ้าไม่ปีใหม่นะติดต้นกันในสุขภาพนะพี่น้องเนาะโชคดีปีใหม่และพี่น้องเมื่อพบกันใหม่คลิปหน้าเนาะบ๊ายบาย